바다의 소리를 듣고 시원한 바람을 맞으며 파도 치는 모습을 직접 볼 수 있게 해줍니다. 마치 자 여기까지 와서 나를 직접 느껴봐 하고 바다가 손짓하는 것 같아요. 방파제나 부두, 바다 한가운데로 걸어 들어가 바다의 웅장함을 더 가까이에서 경험하게 해줍니다. 전망대나 해상다리, 산책로 개념, 바다 위나 바다 근처에 만들어져 바다를 조망할 수 있는 곳이에요. 마치 바다가 나의 아름다운 모습을 위에서 내려다봐 줄래 하고 초대하는 듯하죠. 이 모든 것들은 사람이 바다의 품으로 한 발짝 더 들어갈 수 있도록 바다가 준비해 놓은 특별한 자리라고 할 수 있습니다. 굳이 건너가지 않아도 바다를 오감으로 느끼고 교감할 수 있도록 만든 바다의 초대장이라는 표현이 정말 잘 어울리네요.